މަރުޙަބާ ރައީސް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون والذين هم للزكاة فاعلون والذين هم لفروجهم حافظون. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުންގެ ގޮތުގަ ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ލޭފަވެތި ވަޒީރުން، ހިތާދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ޝިރުހާން، ރައީސްގެ އަރިހުގަ މިދަތުރުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ޢިއްޒަތްތެރިން، ހިތާދޫގެ ޚިދުމަތްތެރިން، ކައުންސިލްގެ ޢިއްޒަތްތެރި ރައީސް އަލްފާޟިލް ޢަބްދުލް ޢަޒީޒް މުޙައްމަދު، އަދި ކައުންސިލްގެ މެމްބަރުން، ހިތާދޫ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ ހިތާދޫގެ ލޮބުވެތި ރައްޔިތުން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާން ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރައްޔިތުންގެ ހާލު ގާތުން ބައްލަވާލެވުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން، ހާއްސަކޮށް ބާ އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން، އަޅުގަނޑުމެންގެ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުމަށްޓަކާ ބޭއްވޭ އުފާވެރި ޖަލްސާ. އާދެ، ހިތާދުއާ މުޅި ބާ އަތޮޅުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިއްމު މަޝްރޫއުތަކެއް ފައްޓަވާދެވުމަށްޓަކާ، ލޭފަވަތި ވަޒީރުންނާއެކު މިއަތޮޅަށް ވަޑައިގެން، މިއަދު އަޅުގަނޑުމެންގެ މިރަށުގަ ރައްޔިތުންނާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށްލައްވާތީ، މިރަށުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚުތުންގެ ނަމުގަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރުގެ އިތުރުން މަނިކުފާނުގެ ޓީމުގަ ހިމެނިވަޑައިގަންނަވާ ވަޒީރުންނާ އަދި އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަދި މި އުފާވެރި ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވީ ހިތާދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ޝައުނާ ޝަފްރާޒް. އަދި މި އުފާވެރި ރަސްމިއްޔާތު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށަހަޅާ މިދެނީ ހިތާދޫ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ އަޅުގަނޑު ނަޒީރާ ޢަބްދުލް ޙަމީދު. ދެން ކުރިއަށްދާނީ ހިތާދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް އިމާރާތްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙަމްދާން ޝަކީލް. ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ހިތާދޫ ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ ހިތާދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުހާތަބް ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ނުހަނު އިޙްތިރާމާއެކު އަޅުގަނޑު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިތާދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލާ މުއައްސަސާތަކުގެ އިސްވެރިން، މިރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ، ހިތާދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ސަރުކާރުން މިރަށުގެ ތަރައްގީއަށްޓަކާ އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަން ދީގެން ކުރަން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކޮށްދިނުމުގަ ސާބިތުވެ މިއޮތީ. މިދިޔަ ދުވަސްތަކުގަ އަޅުގަނޑުމެން މި ގިނަ މަޝްރޫޢުތައް ފެށުމަށްޓަކާ އެކި ކަހަލަ ކަންކަމަށް ތައްޔާރުވެގެން މި އައީ. އިޤްތިޞާދީ ގޮތުން ޤައުމުގެ ޙާލަތު ރަނގަޅުކުރުމާ އެކީގަ ރާއްޖޭގެ ރަށްރަށުގަ މިގޮތަށް ކުރަން ހުރި ކަންކަން އަދި އަޅުގަނޑު ވަޢުދުވެފައިވާ ވަޢުދުތައް ފުއްދުމުގެ މަސައްކަތްތައް މިއައީ ތަރުތީބު ކުރަމުން. މިއަދުގެ ޙާލަތާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މި އާދެވިފަ މިވަނީ މިގޮތުން ކުރި މަސައްކަތު. އަޅުގަނޑުމެން މިއަދު މި ސޮއިކުރި ދެ މަޝްރޫޢަކީ ވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުންނަށް ވީ ދެ ވަޢުދު ފުއްދުމުގެ މަސައްކަތް ފެށުމަށް ސޮއިކުރި ދެ މަޝްރޫޢު އަދި މިރަށުގެ ތަރައްގީއަށް ނުހަނު ބޭނުންޖެހިފަވާ ދެ މަޝްރޫޢު. ބިމުގެ ޖާގަ އިތުރުކުރެވެން އޮތް އެންމެ ބޮޑު މިނަކަށް އިތުރުކުރުމަށްޓަކާ ބިންހިއްކުން މަޝްރޫޢެއްގަ ސޮއިކުރެވިގެން މިދިޔައީ. އެ މަޝްރޫޢު އިރާދަކުރެއްވިއްޔާ ނިމިގެން ދިޔުމުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެންދާނެ ކަމީ އަޅުގަނޑު ޔަގީންކުރާ ކަމެއް. އަދި ތައުލީމީ ދާއިރާ ކުރިއެރުމަށްޓަކާ ބަލާއިރުގަ ސްކޫލްގެ ޖާގަ ވަރަށް ދަތިވެފަ އޮތީ. މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫޢަކީ މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ކުރި ސޮއެއް. މަލްޓިޕާޕަސް ހޯލްގެ އިތުރަށް ސްކޫލަށް ބޭނުންވާ އެހެނިހެން ކަންކަމަށް، އެހެނިހެން ކްލާސްރޫމްތަކަށް ދިމާވެފަވާ ދަތިވެސް ހައްލު ކުރެވޭ ގޮތަށް ޑިޒައިން ބިލްޑް އުސޫލުން މި މަޝްރޫޢު މި ހަވާލުކުރީ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަނަށް. އެހެންވީމަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ ސްކޫލް މަޝްރޫޢު ނިމިގެން ދާއިރުގަ ހޯލުގެ އިތުރަށް ރަށުގެ މި ސްކޫލަށް ބޭނުންވާ އެހެނިހެން ވަސީލަތްތައް ފުރިހަމަވާ ގޮތަށް މި މަޝްރޫޢު އަޅުގަނޑުމެން ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން. އާދެ، އޭގެ އިތުރަށްވެސް ރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ކަންކަން އެބަހުރި، އަދި އަޅުގަނޑު ވައުދުވެފަވާ ވަރަށް ގިނަ ކަންކަން ހުންނާނެ. ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށް އަޅުގަނޑު ވީ ވައުދު ފުއްދުމަށް މިހާރު ވާނީ އެގްރީމަންޓުގަ ސޮއިކޮށްފަ ދާދި މިދާކަށް ދުވަހު. އެ މަޝްރޫޢު ފެނަކަ ކޯޕަރޭޝަނުން ފަށައިގެން ކުރިއަށް ގެންދާނެ. އެ މަޝްރޫޢުގެ ތެރެއިން ހެލްތް ސެންޓަރުގެ މި ޖާގައިގެ މައްސަލަ ވަސީލަތްތައް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް ފުރިހަމަވާ ވަރަށް ޖާގަ ފުރިހަމަވެގެން ދާނެ. ލެބޯޓްރީ ޚިދުމަތްތަކާ އަދި ޑަޔަލިސިސް ޚިދުމަތްވެސް ދެވޭ ގޮތަށް، އަދި އެހެނިހެން ކަންކަން ފުރިހަމަވާ ގޮތަށް މި ސިއްހީ މަރުކަޒުގެ މަޝްރޫޢު ކުރިއަށް ގެންގޮސް ނިންމާނެ ކަމަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން އަރުވަން. ހަމައެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއަށް ބަލާއިރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް އޭރުގަ ބައްދަލުވިއިރުގަ ވައުދުވިން ބައެއް ކަންކަން. އޭގެ ތެރޭގަ މިހިމެނެނީ ބޮޑު ފުޓުބޯޅަ ދަނޑެއް ހަދައިދޭން އަޅުގަނޑު ވައުދުވިން، ވޮލީ ކޯޓެއް އަޅައިދޭން އަޅުގަނޑު ވާނީ ވައުދުވެފަ. އާދެ، މީގެ އިތުރަށްވެސް ބައެއް ކަންކަން ކުރަން ނިންމާފަ މިވަނީ. މިއަހަރު ތެރޭގަ އަމަލީ ގޮތުން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން މިރަށުގަ ފަށާނެ މަޝްރޫޢުތަކަކީ ބޮޑު ފުޓުބޯޅަ ދަނޑުގެ މަޝްރޫޢު، އެއް މަޝްރޫޢަކަށް އެ މަޝްރޫޢުގަ ފުލް ސްކޯޕްގަ އަޅުގަނޑުމެން މިހާރު ފުޓުބޯޅަ ދަނޑުތައް އަދި އެހެން ދަނޑުތައް ވެސް ހަދަނީ ހުރިހާ ކަމެއް ފުރިހަމަވާ ގޮތަށް. މި ދެންނެވި ވާހަކަޔަކީ މީގެ ކުރީގަ ރަށްރަށުގަ ދަނޑުތައް ހަދަނީ އެކި ކުންފުންޏަށް އެކި މަސައްކަތް ދީގެން، ބައެއް މީހުން ދަނޑުގެ ސަބްބޭސް ހަދަން، އަނެއްބައި މީހުންނަށް ޓާފް އަޅަން، އަނެއްބައި މީހުންނަށް ފާރު ވަށާރާނަން، އަނެއްބައި މީހުންނަށް ފެންސު ޖަހަން، ދެން އެއްވެސް ބަޔަކަށް ނުދީ ވެސް ބައެއް ކަންކަން ހުރޭ. އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކުރަނީ. ހުރިހާ ކަމެއް ހިމެނޭހެން ލައިޓު ޖެހުމާ އެއްކޮށް ނިންމާ ގޮތަށް އަޅުގަނޑުމެން ދަނޑުތައް ހަދަން ހަވާލު ކުރަނީ. އެހެންވީމަ ފުޓުބޯޅަ ދަނޑެއް، ފުރިހަމަ ފުޓުބޯޅަ ދަނޑެއް ހުރިހާ ކަމެއް ފުރިހަމަވާ ގޮތަށް ހެދުމަށް މި އަހަރު އަމަލީ ގޮތުން މި ރަށުގަ ފަށާނަން. ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ވޮލީ ކޯޓުގެ މަސައްކަތް، ވޮލީ ކޯޓެއް ވެސް އިރާދަކުރެއްވިއްޔާ އެޅުމަށްޓަކާ އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އެ ޔަގީންކަން ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ތިންވަނަ ކަމަކަށް ޒުވާނުންގެ މަރުކަޒު ނޫނިޔާ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު އަޅުގަނޑު މިހާރު ކިޔަނީ. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއްގެ މަސައްކަތް ވެސް އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ މި ރަށުގަ ފެށިގެން ދާނެ. ހަތަރުވަނަ ކަމަކަށް އައުޓްޑޯ ޖިމް ގާއިމް ކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް މި އަހަރު ހަމަ މި ރަށުގަ އަމަލީ ގޮތުން ފަށާނަން. އެހެންވީމަ މި ހަތަރު މަސައްކަތް އަޅުގަނޑުމެން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މިވަނީ ކަނޑައަޅާފަ ނިންމާފަ. އެހެންވެ އެ މަސައްކަތްތައް އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން. އާދެ، އަޅުގަނޑު ހަމަ އޭގެ އިތުރަށް ފާހަގަކޮށްލަން މަގު ހެދުމުގެ ވާހަކަ. އަޅުގަނޑުމެން މަގު ހެދުން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން ބޭނުންވަނީ ރަށުގެ ރައްޔިތުންނަށް އެކަމަށް އެންމެ ފައިދާވާ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް. ކޮންމެ މަޝްރޫޢެއް ވެސް ހަގީގަތުގަ އެހެން ގެންދަން ބޭނުންވަނީ. ބައެއް ރަށުގަ ރައްޔިތުން ބޭނުމެއް ނުވޭ އެހެން ބައެއް ރަށުގަ އަޅާހެން ތާރު އަޅައިގެން މަގު ހަދާކަށް. އަދި ބައެއް ރަށުގަ ބޭނުންވަނީ ގާ އަތުރަން، ބައެއް ރަށުގަ ބޭނުންވަނީ މިން އެއްވެސް ކަމެއް ނުކޮށް، ރީތިކޮށް ފަސްގަނޑު އެއްވަރުކޮށް، ފެންގަނޑު ނެހެދޭ ގޮތަށް، ޑްރޭން ވާ ގޮތަށް، ލޯކަލް ޓޫރިޒަމް ހާއްސަކޮށް އޮންނަ ރަށުގަ އެގޮތަށް ބޭނުންވަނީ. އެހެންވީމަ މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ކޮންސެޕްޓަކަށް މީގެން ކޮންމެސް އެއްގޮތެއް ނިންމަވާ ގޮތަކަށް، ކައުންސިލާ މިނިސްޓްރީއާ މަޝްވަރާ ކުރެގެން ނިންމަވާ ގޮތަކަށް މަގު ހެދުމުގެ މަޝްރޫޢެއް މިރަށުގަ ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް އަޅުގަނޑު ދަންނަވަން. އާދެ، އެއީ މައިގަނޑުކޮށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ވީ ވައުދުތައް އޭރުން އެ ފުދިގެން ދަނީ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ވީ ހުރިހާ ވައުދެއް އޭރުން ރިޔާސީ އިންތިހާބުގަ ވީ ހުރިހާ ވައުދެއް ފުދޭ. އިތުރު ކަންކަން ވެސް އެބަހުރި މިރަށުގެ ތަރައްގީއަށް އެ ޒުވާނުން އަދި ރައްޔިތުން އުއްމީދު ކުރާ ބޭނުންވާ ކަންކަން. ޒަމާނު ތާރީހީ ގޮތުން ބަލާއިރުގަ މީގެ ކުރީ ޒަމާނެއްގަ މިރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ހިއްސާއެއް އޮތް ރަށެއް މާމަޑުއްވަރިއަކީ. މިހާރު ޓޫރިޒަމް އެގްރީމަންޓެއްގެ ތެރެއިން ބަޔަކާ ހަވާލުކޮށްފަ އޮންނަތާ ދުވަސްތަކެއް ވެފަވާ. އެހެންނަމަވެސް އެ އެގްރީމަންޓާ އެއްގޮތަށް މަސައްކަތްތައް ނުހިނގާ ރަށެއް ގޮތުގަ ޓޫރިޒަމް މިނިސްޓަރ އަޅުގަނޑަށް މައުލޫމާތު ދެއްވަނީ. ރަށުގެ ރައްޔިތުން ކުރީގަ ވަރަށް ބޭނުންތެރި ގޮތެއްގަ ބޭނުން ކުރަމުން އައި ރަށެއް. ފަނުގެ ކަންކަމާ އަދި ދަތުރު ދިއުމާ، އިޤްތިޞާދީ މަސައްކަތް ކުރުމާ ހުރިހާ ކަމަކަށް ފައިދާ ބޮޑު ރަށެއް. ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ފުރިހަމަކޮށްދިނުމަކީ މި ސަރުކާރުގެ ސިޔާސަތަކީ. އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލު ކުރަނީ ރައްޔިތުންގެ ކަންކަން ގާތުން އަޑުއަހަން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ސަރުކާރު ހިންގަން. މި ސަރުކާރަކީ ރައްޔިތުންގެ ފަޅީގަ އަބަދުވެސް އޮންނާނެ ސަރުކާރެއްކަން އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ. ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމަށްވުރެ މުހިއްމު ކަމެއް ނޯންނާނެ އަޅުގަނޑަކަށް އަދި މި ސަރުކާރަކަށް. އެހެންވީމާ، މިދެންނެވި އެގްރީމަންޓު ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އޮންނަ އުސޫލުގެ ތެރެއިން ނިމުމަކަށް ގެނެސް، އެރަށް މިރަށާ، އެރަށަކީ މާމަޑުއްވަރި ހިތާދޫއާ ހަވާލު ކުރުމަށް އަޅުގަނޑު ނިންމާ ވާހަކަ ދަންނަވަން. އެހެންވީމާ، އެ ޓޫރިޒަމް މިނިސްޓަރ އެޓާނީ ޖެނެރަލާ ގުޅިވަޑައިގެން އެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ. ނިމުނުހާ އަވަހަކަށް ތިބޭފުޅުންނަށް މިރަށް، އެރަށް މިރަށާ ހަވާލު ކުރައްވާނެ، ކުރާނަން. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުން މިރަށުގެ ތަރައްގީއަށް، ހިތާދޫގެ ތަރައްގީއަށް، އިންޑިވިޖުއަލް ރައްޔިތުންގެ އިޤްތިޞާދީ ކުރިއެރުމަށް މުއްސަނދިކަން ހާސިލުވާ ގޮތަށް އެރަށުގެ ބޭނުން ކުރައްވާނެ ކަމަށް، މާމަޑުއްވަރީގެ ބޭނުން. އަޅުގަނޑު ބޭނުންވަނީ އާއްމު ފަރުދުންގެ މުއްސަނދިކަން އިތުރުވާން، މުޅި ރަށަށް ކުރިއެރުން ލިބެން. އެހެންވީމާ، މާމަޑުއްވަރި މިދެންނެވި އެގްރީމަންޓް ނިމުމަކަށް ގެނެސް ތިބޭފުޅުންނާ ހަވާލުވާ ހިސާބުން އަޅުގަނޑު އެދެނީ މުޅި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ފައިދާވާ ގޮތަށް އެރަށް ތިބޭފުޅުން އިންޑިވިޖުއަލް ރައްޔިތުންނަށް، އާއްމު ފަރުދުންނަށް ފައިދާވާ ގޮތަށް އެރަށުގެ ބޭނުން ހިފަން. އެގޮތަށް ގެންދަވާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އާދެ، ޖުމްލަކޮށް އަޅުގަނޑު މިކަންކަން މި ދަންނަވާލީ. އެހެން ނަމަވެސް ހަމަ ގިނަ ކަންކަމެއް އެބަހުރި. ދެންމެގަ ބޭއްވުނު މުއައްސަސާތަކާއެކީގަ ބޭއްވި ބައްދަލުވުމުގަވެސް ހުރިހާ މުއައްސަސާއަކުން އެ މުއައްސަސާއަކަށް ބޭނުންހުރި ކަންކަން ވެސް ހިއްސާ ކުރެއްވި. ކައުންސިލް، ސްކޫލް، ސިއްހީ މަރުކަޒު، ފެނަކަ، ހުރިހާ ތަނަކުން. އެހެންވީމަ، މި ހުރިހާ ތަންތަނަކުން މި ބޭނުންވާ ކަންކަމަކީ ރައްޔިތުން ބޭނުންވާ ކަންކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ސަރުކާރުން ކުރިއަށް ގެންދާނީ މިދެންނެވި ބީދައިން ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ފުރިހަމަ އެއްބާރުލުމާ، ކައުންސިލާ، މުއައްސަސާތަކާ، ރައްޔިތުން އެއްބާރުލުމާއެކީގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރަށުގެ ތަރައްގީ ކަންކަން ކުރިއަށް ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ މި ފެށިގެންދާ މަޝްރޫއުތަކާ އަދި ދެންމެ އަޅުގަނޑު މި އިޢުލާނު ކުރި ގޮތަށް ފެށިގެން ދާނެ މަޝްރޫއުތައް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާނަން. މިރަށުގެ ތަރައްގީ އަޅުގަނޑު ވީ ވައުދުތަކާ އަދި އިތުރު ކަންކަމާއެކީގަ ފުރިހަމަ ކޮށްދޭނެ ކަމަށް ޔަގީންކަން އަރުވަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ދެންނެވި ކަންކަމުގެ ތެރެއިން ގިނަ ކަންކަން ހާސިލްވެ، އެކަންކަން ނިމި، އެކަމުގެ އުފަލުގަ ބައިވެރިވުމުގެ އުއްމީދާ އެކީގަ އަޅުގަނޑު ދެން ބައްދަލުކުރުމަށް އުއްމީދު ކުރާ ވާހަކަ ދަންނަވަމުން ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންގެ ޤައުމުގެ ތަރައްގީ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ހާސިލް ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާށި. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅުން ހިތާދޫ ރައްޔިތުން ތަރައްގީއަށްޓަކާ ދެކެމުން އަންނަ ހުވަފެންތައް ހަގީގަތަކަށް ވާނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ލިބިގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ހިތާދޫ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ފަރާތުން މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ ހިތާދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލްޢަޒީޒް މުޙައްމަދަށް. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލްޢަޒީޒް މުޙައްމަދު. بسم الله الرحمن الرحيم. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ މިނިސްޓަރުން، އެސްއޯއީތަކުގެ އެމްޑީން، ހިތާދޫގެ އިސް ރަށްވެހިން، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި މުއައްސަސާތަކުގެ އިސްވެރިން، ކައުންސިލް މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ހިތާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ގައުމެއްގެ ރައީސެއް ދައުރެއްގެ ތެރޭގަ ހިތާދުއަށް ދެވަނަ ފަހަރަށް އަޅުމަންނާ ގާތަށް މިހާ ކުރު މުއްދަތެއްގަ އަދި މި ސަރުކާރަށް ދެއަހަރު ފުރެން މިދަނީ. ވަޑައިގެން އަޅުމެންގެ ހުރި ކަންބޮޑުވުންތަކާ، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އައްސަވާ، އެކަންކަމުގެ ހައްލު ހޯދުމަށްޓަކާ މަނިކުފާނު ތިޔަ ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތަށް އަޅުގަނޑު ކައުންސިލްގެ ނަމުގަ، ހިތާދޫ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުމެންނަށް މިއަދު ލިބިގެންދިޔަ ޔަގީންކަމަކީ، މި ސޮއެކުރެވުނު މަޝްރޫޢުތަކާ އަދި މަނިކުފާނު ތި ފާހަގަކުރެއްވި ކަންކަމަކީ، ބާރު ސްޕީޑުގަ ކުރިއަށް ގޮސް، އަޅުމެންގެ ތަރައްގީއާ ގުޅިފަހުރި ކަންކަން ކަމުގަ އެ ފުރިހަމަ ޔަގީންކަން އަޅުމެންގެ ބައްދަލުވުމުން އަޅުމެންނަށް މިއަދު ލިބިގެން މިދިޔައީ. އަޅުގަނޑު އެކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މިރަށަށް ވަޑައިގެން އަޅުމެންގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އައްސަވާ، މިނިސްޓަރުން ވެސް ތިކުރައްވާ މަސައްކަތުގަ އަޅު ހަމަ މިނިސްޓަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ދައުލަތުގެ ކުންފުނިތަކުގެ އެމްޑީން ވެސް ތިކުރައްވާ މަސައްކަތަށް އައްސަރި ބަހާ ސާބަސް. އަޅު ދަންނަވާނެ މި މަސައްކަތްތައް ކާމިޔާބުކަމާއެކުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުމެންނާ އެކުގަ އެ ކުރައްވާ މަސައްކަތަކީ ވަރަށް އަގުހުރި މަސައްކަތެއް. އަޅުމެން ބޭނުންވާ ކޮންމެ ވަގުތެއްގަ މެމްބަރުގެ ފަރާތުން އަޅުމެންނަށް ލިބެމުންދާ އެހީތެރިކަމާ އެއްބާރުލުމާ މި ކަންކަން ހައްލުކުރުމަށްޓަކާ މެމްބަރު އެދެއްވާ އެއްބާރުލުން ފާހަގަކޮށް، ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝިރުހާނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައީސް އަޅުގަނޑުމެންނަށް ދެއްވި އުއްމީދު ވަރަށް އާވެއްޖެ. އަޅުމެން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ދެކެމުން އައި ހުވަފެނެއް މާމަޑުއްވަރި އަޅުގަނޑުމެންގެ ރަށަށް ލިބޭނެ ގޮތް. 30އަކަށް އަހަރު ވެގެން މި ދިޔައީ އެރަށުން މާބޮޑު މަންފާއެއް އަޅުމެންނަށް ލިބެމުން ނުދާތާ. އަޑު ބައްދަލުވުމުގެ ފާހަގަކުރި ފަދައިން 25އަކަށް އަހަރު ޓުއަރިޒަމް މަސައްކަތަށް ދޫކޮށްފަ އެކަން ނުކުރެވި އޮތީމަ ގާނޫނީ ހަމަތަކުގެ މަތިން އެއޮތީ ގާނޫނަށް އިމުން ބޭރުވެފައި. އެހެންވީމަ މިއަދު ރައީސް ތި ކޮށްދެއްވި މަސައްކަތަށްޓަކާ އަޅުމެންގެ އިޤްތިޞާދު ހަރުދަނާކޮށް ދުވެލި ބާރުކުރުމަށްޓަކާ ތިޔަ ދެއްވި ޔަގީންކަމަކީ މިއަދު އަޅުގަނޑުމެން ހިތާދޫގެ ރައްޔިތުން މަނިކުފާނަށް ޝުކުރު ދަންނަވުން ހައްގު ކަމެއް. އެމަ އަދިވެސް އެއްފަހަރު މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑަށް ޔަގީން މިއަދުގެ ބައްދަލުވުމުގަ ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން ފާހަގަކޮށްފިން. ހާއްސަކޮށް މިވަގުތު ބިން ހިއްކުމާ، ބިން ހިއްކާ ނިމިގެން އަޅުގަނޑުމެންނަށް ޔަގީންކަން އޮތީ ރައީސް ހައުސިން ޔުނިޓުގެ މަސައްކަތް ކޮށްދެއްވާނެ ކަމަށް. އަޑު އުއްމީދު ކުރަނީ އަންނަ އަހަރު އަޅުގަނޑުމެންނަށް ހައުސިން ޔުނިޓުގެ އެއްބަސްވުމުގަ މި ރަށުގަ ސޮއެކުރެވިގެން ދާނެ ކަމަށް. އަޑު ވަރަށް ބޮޑަށް އެދެން ރައީސްގެ އަރިހުން އަޅުމެންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ މިއަދު މި ސޮއެކުރެވުނު ބިން ހިއްކުމުގެ މަޝްރޫޢު ވީހާވެސް އަވަހަކަށް ނިންމާ އަޅުގަނޑުމެންނަށް ހައުސިން ޔުނިޓުގެ މަސައްކަތް ފައްޓަވައިދެއްވުމަށް. ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑަށް އެދެން ރައީސަށް އެ މަސައްކަތް ހަލުވި ސްޕީޑުގަ ކުރިއަށް ގެންދިއުމަށް. ޝުކުރިއްޔާ ރައީސް. ބަނދަރަށް ގެންނަން ބޭނުންވާ ބައެއްކަހަލަ ބަދަލުތައް އަޅުގަނޑުމެން ބައްދަލުވުމުގައި ފާހަގަކުރައްވައިފި. އެމަ ރައީސް އެ އިޝާރާތް ކުރެއްވީ މިނިސްޓަރާ އެކުގަ އަދި އެމްޓީސީސީގެ އެމްޑީއާ ވެސް އެކުގަ އަޅުމެން އިރާދަކުރެއްވިއްޔާ އެ ބަދަލު ގެނެސްދެއްވާނެ ކަމަށް ޔަގީން ކުރަން. އިނގޭތަ؟ ރައީސް އަޅުގަނޑު އެދެނީ ހަމަ މިހާރު އެ އަޅުމެން ހުށަހަޅާފައިވާ ބަދަލާ އެކުގަ މި ނިމިގެން ދިޔުން. އެއީ ކުރިއަށް އޮތް އިޤްތިޞާދުގެ އެއް ހަރަކާތް އެއީ މަސްވެރިކަން ކުރިއަށް އެރުވުން. މަސް ފެކްޓްރީއާ އައިސް ޕްލާންޓް އަލުން އޮޕަރޭޓްވެ، މިތަނުގަ އަޅުމެންނަށް އާމްދަނީ އިތުރު ކުރެވޭނެ ގޮތްތައް ހައްދަވާ ދެއްވާ، މަނިކުފާނުގެ ދުރު ވިސްނޭ ސިޔާސަތުގެ ދަށުން އެކަންކަން ކޮށްދެއްވާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑު އެކަން މަނިކުފާނުގެ އަރިހުން އެދެނީ ވީހާވެސް އަވަހަކަށް އެކަންކަން ހައްލުކޮށް، އަޅުމެންގެ މަނިކުފާނު ތި ފާހަގަކުރެއްވި ފަދައިން ރައްޔިތު މީހާޔަށް އާމްދަނީ ލިބޭނެ ގޮތްތައް ހެދުމަށްޓަކާ އެކަންކަމަކީ މިއަދު މުހިއްމު ކަމެއް. އެމަ އަޅުގަނޑުމެން މި އަޅުގަނޑު އެދެން ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަސައްކަތްވެސް ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންގޮސް، އަޅުމެންނަށް ލޯކަލް ޓުއަރިޒަމް ފެށިގެން ކުރިއަށް ދާއިރުގަ ހާއްސަކޮށް ރައްޔިތުން މޫދަށް އެރޭނެ ސަރަހައްދެއް ހައްދަވާ ދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ރައްޔިތުންގެ ފަރާތުން. އަޅުގަނޑު މި ފާހަގަކުރީ އަޅުމެންނަށް މި މޫދަށް އެރިލާ އެކަންކަން ކުރަން މިހާރު ދާނެ މާ ގިނަ ތަނެއް ނެތޭ. އެއްވެސް ތަނެއް ހަގީގަތުގައި ނެތް. އެހެންވީމަ ރަށުގަ ހުރެގެން އެކަންކަން ވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ރައީސް އަޅުގަނޑަށް އޮތް ޔަގީންކަމަކީ މަނިކުފާނު އެކަން ކޮށްދެއްވާނެ ކަމަށް. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، ލާމަރުކަޒީ ގާނޫނަށް މިހާރު ހުށަހެޅިފައިވާ އިސްލާހު ރައީސް ވިސްނަވާނެ ކަމަށް އިނގޭތޯ. އަޅުގަނޑުމެން މި ކަމުގަ ހުރި ކަންބޮޑުވުންތައް އަޅުގަނޑަށް ޔަގީން ރައީސް އައްސަވާނެކަން. އެހެންވީމަ، އަޅުގަނޑު އެދެން ރައީސްގެ އަރިހުން ވަރަށް ބޮޑަށް އެކަން ވިސްނަވާފަ، ރަނގަޅު ގޮތަކަށް މަނިކުފާނު އެކަން ކުރިއަށް ގެންގޮސްދިއުން. އަޅުމެންނަކީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަން ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި އެ ކައުންސިލަރުން. އެހެންމަ އަޅުގަނޑުމެންގެ ބާރުތައް ހަނިވާ ގޮތަށް އެކަންކަން ކުރިއަށް ނުދިއުމަށްޓަކާ މަނިކުފާނުގެ ދުރުވިސްނޭ ސިޔާސަތުގެ ދަށުން އެކަން ކޮށްދެއްވާނެ ކަމަކީ އަޅުގަނޑަށް މިއަދު އޮތް ޔަގީން ކަމެއް. އެހެންމަ އަޅުގަނޑު އެދެނީ އެކަން ވިސްނަވާނެ ކަމަށް އިނގޭތޯ ރައީސް. އެހެންމަ ނިންމާލުމުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަދު އަޅުގަނޑުމެން ރަށަށް މަނިކުފާނު ވަޑައިގެން އަޅުމެންނާ ގާތުން އަޅުމެންގެ އަޑު އައްސަވާ މި ރައްޔިތުންނާ ބައްދަލުކޮށް ތި ދެއްވި އުއްމީދުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ދުވެލިވެސް ބާރުވާނެ. އަޅުމެން މަނިކުފާނުގެ މި ސަރުކާރާ އެކުގަ ހިތާދޫގެ ތަރައްގީއަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ރެޔާ ދުވާލު ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ހަމަ ހާއްސަކޮށް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރާ އެކުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރިއަށް ގޮސްގެން އަޅުމެން ރައްޔިތުން އެދޭ ފަދަ ތަރައްގީ ހޯދުމަށްޓަކާ ރެޔާ ދުވާލު އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. އަދިވެސް އެއްފަހަރު މަނިކުފާނު އަޅުމެން ރަށަށް ވަޑައިގެން އަޅުމެންނާ ބައްދަލުކުރައްވާ، އަޅުމެންގެ ހުރި ކަންބޮޑުވުންތައް އައްސަވާ، އަޅުމެންނާ ގާތުން ތިކުރައްވާ މަސައްކަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ހިތާދޫ އަދަށްވުރެ ފަހި މާދަމާއެއް މިންވަރުކޮށްދެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އަޅުގަނޑުމެންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތައް ވިދާޅުވެ ދެއްވައިފިން. އާދެ، މި އުފާވެރި ޙަފްލާ ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ސަލާމު. ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެންމެހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފިއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.